శాఖలో విషాదం చోటు చేసుకుంది. గన్ మిస్ ఫైర్ అయ్యి ఒక వ్యక్తి మృతి చెందాడు. స్టీల్ ప్లాంట్ పోలీస్ స్టేషన్ పరిధిలో ఈ ఘటన జరిగింది. బైక్ పై కంట్రీ మేడ్ గన్ తో ప్రయాణిస్తున్న సమయంలో మిస్ ఫైర్ అయినట్టు పోలీసులు గుర్తించారు. మృతి చెందిన వ్యక్తి స్టీల్ ప్లాంట్ కార్మికుడు పైడిరాజుగా గుర్తించారు. కేసు నమోదు చేసుకున్న పోలీసులు దర్యాప్తు చేపట్టారు. శాఖలో విషాదం చోటు చేసుకుంది. గన్ మిస్ ఫైర్ అయ్యి ఒక వ్యక్తి మృతి చెందాడు. స్టీల్ ప్లాంట్ పోలీస్ స్టేషన్ పరిధిలో ఈ ఘటన జరిగింది. బైక్ పై కంట్రీ మేడ్ గన్ తో ప్రయాణిస్తున్న సమయంలో మిస్ ఫైర్ అయినట్టు పోలీసులు గుర్తించారు. మృతి చెందిన వ్యక్తి స్టీల్ ప్లాంట్ కార్మికుడు పైడిరాజుగా గుర్తించారు. కేసు నమోదు చేసుకున్న పోలీసులు దర్యాప్తు చేపట్టారు.